돌 치웠잖아. 자, 우리가 예전에는 박서진 왕자라고 이야기를 했습니다. 하지만 그 왕자에서 승업을 했습니다. 승급을 했어요. 바로 가왕으로 승급한 우리 가왕 박서진 씨의 공연 기대되십니까? 질서 꼭 지켜주시고요. 자, 이제 저도 소개를 하고 가도록 하겠습니다. 자, 우리 이사님한테도 박수 한번 크게 한번 보내주세요. 완전 연예인이야, 연예인. 자, 이제 준비가 다 됐습니다. 오늘 즐기실 분들, 안전하게 즐기실 분들만 소리 한번 질러주세요. 박서진입니다. 안녕하세요. 남들이야 즐거워서 껄껄 웃지만 모두들 신이 나서 춤을 추지만 나 몰래 아픈 사연 가슴에 안고 웃으며 노래한다 난장하고 찌그러진 깡통에 인생을 담아 언니랑 두둥긴기랑 내 팔자야 오늘도 춤을 춘다 두둥긴기 두둥실 어디 광대가 멈칫스러워 웃음을 주고 근심만을 사랑내게 용기를 주며 괴로움도 슬픔도 모두 잊은 채 언니랑 두둥긴기랑 놀아보자 오늘도 춤을 춘다 두둥긴기 두둥실 어디 광대가 어디 광대가 다시 한번 인사드리도록 하겠습니다. 저는 장구춤에서 노래하는 가수 장구신 박서진입니다. 안녕하세요. 한국선비문화축제 초대해 주셔서 진심으로 감사드립니다. 이렇게
저녁이 되니까 날씨가 조금 쌀쌀한데도 불구하고 정말 많은 분들이 모이셨습니다. 이렇게 환영해 주셔서 진심으로 감사드리고 오늘 이 자리에 박서진 잘 왔다 생각하시면 큰 박수 한 번만 치겠어요? 아유 감사합니다. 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 아이고 감사합니다. 아이고 직접 편지도 있어요? 직접 만드신 거예요? 오이고 이거만 감사합니다. 아이고 감사합니다. 아니 이렇게 선물까지 받고 감사합니다. 진짜 선비 마을이라 다르긴 다르네. 아 이렇게 선물까지 주시고 매너 있게 퇴장까지 하시고 감사합니다. 감사합니다. 그 주시는 거예요? 그 있으면 제가 그냥 제가 할게요. 아유 감사합니다. 이거 주시는 거예요? 감사합니다. 사진이요? 네, 사진 찍어야 돼요. 하나, 거꾸로 됐네. 하나, 둘, 셋. 찍었어. 알아서 뽀샵하세요, 알아서. 에? 한 사람이면 충분해요. 그리고 잘못 나왔다고 다시 찍자고 하는데 어차피 생긴 대로 나오는 거라서. 감사합니다. 첫 곡으로 현악가왕에서 들려드렸던 광대라는 노래 들려드렸습니다. 계속해서 이번에는 박서진의 노래 한 곡 더 들려드리도록 하겠습니다. 진아야 들려드릴게요. 박수 많이 주세요. 한때는 죽고 살던 사람 이제는 남이 되어 곁에 없지만 그래도 나는 아직도 나는 사랑을 떠났지만 오늘도 어김없이 밤을 설치해 그저께 밤도 어디서 무엇하고 있을까 어쩌다가 우연이라도 좋아 지나야 다시 한번 보고 싶구나 지나야 내가 널 사랑했나봐 지나야 한때는 사랑했던 사람 한때는 죽고 살던 사람 이제는 남이 되어 곁에 없지만 그래도 나는 아직도 나는 사랑을 떠났지만 오늘도 어김없이 밤을 설치해 그저께 밤도 어저께 밤도 어디서 무엇하고 있을까 어쩌다가 우연이라도 좋아 지나야
진아야 들려드렸습니다. 괜찮아요? 여러분들이 앞으로 많이 사랑해 주신다면 진아야가 더욱더 사랑받는 곡이 되지 않을까 생각합니다. 앵콜! 날씨도 추운데 빨리빨리 노래 들려드리고 여러분들 집에 가셔서 따뜻한 아랫목에서 쉬고 하셔야 될 것 같습니다. 내려가라고요? 근데 내려가기에는 여러분들 안전도 걱정이 돼가지고 제가 내려가지 못하는데, 제가 혹시 내려갔을 때 여러분들 자리에 계속 앉아 계실 거예요? 정말 앉아 계실 거예요. 여러분들 앉아 계신다고 하시면 내려갈 수 있는데, 근데 그게 한두 분만 약속해서 내려갈 수 있는 게 아니라, 내려갔을 때 만약에 한 분이라도 사고가 나잖아요? 그러면 저는 감옥 가야 되고 여기 영주에 계신 분들 전부 다 조사받아야 된단 말이에요. 정말 약속 지켜주실 거예요? 여기 계신 분들 연세가 평균적으로 40대, 50대 되셔 보이는데 뼈라도 나가면 한두 달 걸린단 말이에요. 그래요. 안전이 최우선이기 때문에. 그러니까요. 지금 또 중요한 게 있어요. 네. 제일 중요한 게, 자, 여기 LED 자막으로 한번 띄워주시기 부탁을 네. 드리겠습니다. 여러분들의 적극적인 도움이 필요합니다. 네. 의자 위에 절대 올라가지 마시고요. 의자 위에 누가 올라가? 의자 위에 올라가지 여러분들 마시고요. 약해요. 네, 그리고 지금 미아가 발생이 됐기 때문에 여러분들이 좀 도와주셔야 될 것 같습니다. 자, 3살 어린이고요. 8살 어린인데, 김시우는 8살인데 주변 한번 돌아봐 주세요. 노란색 티셔츠, 청바지에 큰 카프. 그리고 3살은 3살 너무 어린 친구인데 노란색 자켓에 청바지, 반바지, 흰색 레깅스를 입다고 합니다. 주변 한번 봐주세요. 근데 왜 다 노란 색깔 입고 있지? 그러니까 노란색이니까 이거 답변님. 그러니까 답변에서 다 노란 색깔 입혀. 즐기는 것도 조심하. 애들 좀 챙겨주세요. 종합 상황실에 아기가 있는 거죠. 자, 지금 아이를 찾고 있는 겁니다. 자, 김시우 8살, 노란색 티셔츠, 청바지, 큰 카프입니다. 답변님들 잘 찾아주시고 주변 한번 돌아봐 주시고, 3살 너무 어린 친구인데 김하린, 노란색 자켓을 입고 있고요. 청바지, 반바지입니다. 그리고 흰색 레깅스. 여러분들 앉아 계시는 우측편에 종합상황실에 엄마가 있으니까 주변 한번 보시고 우리 바로 안내를 좀 해주시길 부탁을 드리겠고요. 그 아이를 보셨으면 데리고 종합상황실로 와주시길 부탁드릴게요. 찾았나요? 찾았대. 둘 다? 둘 다? 오케이? 둘 다 찾았답니다. 야, 여러분들 진짜 인간습니다. 박수 한번 보내주세요. 아우, 감사합니다. 여러분들 덕분에 찾았습니다. 너무 미안해요. 네, 그래도 아이가 우선이라서. 그러니까 아이가 우선이죠. 그 대신 저 서진 씨하고 돌치하웠어요. 어디 있었어요, 돌이? 나중에 유튜브 보세요. 안 쳐라 되는데 그 돌 위에 올라가서 춤추려고 했는데. 어쨌든 신나게 메들리 준비했으니까 여러분들 같이 즐겨주시고 앉은 자리에서 엉덩이만 실룩실룩 흔들으시고 두 손 올리면 박수 쳐주시고 하시는 곡이 나오면 큰 노래 따라 불러주시면 감사하겠습니다. 준비되셨어요? 렛츠고! 나를 두고 떠나가지 마라. 모여있는 밤이 좋아. 모든 년들이 살아날 수 있는 모여있는 밤이 좋아. 이 밤을 영원히
웃으면서 맑은 내일에 꿈을 키우며 살아요. 다시 태울 수 없을까 헤어지기를 정말 싫어 이제라도 살래시 날 두고 간다면 내 맘 너무나 아쉬워 날 그러지 말고 하나 더 가져왔어요. 다음 곡은 박서진의 노래를 한 번 더 들려드릴까 합니다. 노래 제목은 꿀팁이고요. 여러분들이 앞으로 더 사랑해 주셔야 될 곡이라고 생각합니다. 꿀팁 들려드리겠습니다. 박수 많이 주세요. 남자분한테 더 귀엽다고 들려드리니까 좀 그러네요. 감사합니다. 형님도 귀여워요. 꿀팁 들려드리겠습니다. 세상에 정답은 없다 틀린 것이 아니야 다른 것만 있을 뿐이야 이 세상에 비밀은 없다 낮에 말이 새가 듣고 밤에 말은 지리가 르는다 하늘만 꿈중이라면 굳이 버티다 보면
미워하지 말자 노력하며 땀 흘리며 얻은 것이 바로일 거야 웬만해서 미워하지 말자 미워하면 나만 손해 좋은 마음 품고 삽시다 실패를 했다고 해서 희망을 끊지 마라 땡이 있어 딩동댕이다 꿀팁 꿀팁 달콤한 인생 꿀팁 기쁜 날도 슬픈 날도 배울 게 많아 꿀팁 꿀팁 최고의 꿀팁을 사랑하며 살아갑시다 사랑하며 살아갑시다 앵콜! 원래는 계약상 꿀팁을 하고 딱 내려가야 되거든요. 근데 정말 선비문화축제답게 아까 내려갔을 때도 정말 한 분도 일어나지 않고 질서를 잘 지켜주시고 그리고 무엇보다 날파리들도 저한테 반했는지 왜 이렇게 많이 몰려드는지 모르겠네요. 그래서 정말 마지막 곡 들려드리고 저는 인사드릴까 합니다. 제 이름이 뭐라고요? 박서진입니다. 제 이름 꼭 기억해 주시고 박서진이 더 보고 싶다고 하시면 매주 토요일 살림남 꼭 본방 사줘주시고 매주 화요일 MBN 한일 푸펜쇼 꼭 봐주시면 감사하겠습니다. 마지막 곡 뜨거운 안녕 들려드리고 인사드리겠습니다. 감사합니다. 나의 추억 사랑하고 있다고 얼스리 하죠 소원을 찾는다 기억이 가신다면 헤어지시다 아프게만 새는 그 말 한마디 보내고 핀마다 구름이라도 남자답게 말하리라
가세요.